పద్య కుసుమాలు. మేడి పండు చూడ మేలిమై ఉండును. పొట్ట విప్పి చూడ పురుగులుండు. పిరికి వాని మదిని బింక మీలాగురా. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: పైకి ఎంతో అందంగా కనిపించే మేడి పండులో పురుగులున్నట్లు, పైకి ఎంతో ధైర్యవంతుడిగా కనిపించినా పిరికివాడి మనసులో భయమే ఉంటుంది. గాజు కుప్పెలోన కదలక దీపంబు వెట్లుండు జ్ఞానమట్లుండు. తెలిసినట్టి వారి దేహంబులందున విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: గాజు బుట్టిలో అటు ఇటు కదలని దీపం వలె జ్ఞానుల మనసులోని జ్ఞానము నిశ్చలంగా ఉండును. అన్ని దానముల అందు అన్నదానమే గొప్ప. కన్న తల్లి కన్న ఘనము లేదు. ఎన్న గురుని కన్న నిక్కుడు లేరయ. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: అన్ని దానముల్లోనూ అన్నదానమే గొప్పది. అలాగే కన్న తల్లిని మించినది ఏదీ లేదు. గురువును మించినది మరి లేదు. కోపమునను ఘనత కొంచెమై పోవును. కోపమునను మిగుల గోడు కలుగు. కోపమడిచెని నీని కోర్కెలు నీడెరు. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: కోపం వల్ల కీర్తి నశించును, బాధలు కలుగును. కోపంను తగ్గించుకొనుచో అన్ని కోరికలు నెరవేరు. మిరపగింజ చూడ మీద నల్లగా తిరిగి చూడలోన చురుకు మనసు. సజ్జనుడు కలవలోని సారమెట్లుండుగా. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: చూడడానికి నల్లగా ఉండే మిరపగింజను కొరికినప్పుడు చురుకుమనిపించుంచో, మంచి గుణములు కలవారి ప్రభావము అలాగే ఉండును. విద్య లేనివాడు విద్యాధికుల చెంత ఉండినంత పండితుండు కాదు. కొలని హంసల కడ కుక్కెర ఉన్నట్లు. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: కొలను వద్ద హంసలతో పాటుండే కొంగ హంస కాలేనట్లే, విద్య లేనివాడు పండితుల వద్ద ఉన్నా అతడు పండితుడు కాలేడు. పెట్టి పోయలేని నట్టి నరులు భూమి. పుట్టనేమి వారు గిట్టనేమి. పుట్టలోన చెదలు పుట్టవా గిట్టవా. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: పుట్టలో చెదలు పుట్టినా చచ్చినా ఒక్కటే అగునట్లు, దాన ధర్మములు చేయనివాడు పుట్టినా చనిపోయినా ఒక్కటే. కస్తూరి ఇటు చూడ కాంతి నల్లగా నుండి పరిమళించు దాని పరిమళము. గురువులైన వారి గుణము లీలాగుర. విశ్వదాభిరామ వినురవేమ. నల్లగా కనిపించే కస్తూరి తన సువాసనతో ఆహ్లాదాన్ని ఇస్తుంది. అలాగే ఉత్తముల గుణములు పరోపకారమైనవే. కాకి గూటిలోన కోకిల ఉన్నట్లు, భ్రమర మగుచు పురుగు బతికినట్లు, గురువిని గొల్చు వెనుక గురువు తానవునురా. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: కాకి గూటిలో కోకిల తన పిల్లల్ని పెంచుతుంది. గురువు భ్రమరమవుతుంది. అలాగే గురువును సేవించిన వాడే గురువవుతాడు. ముష్టి వేప చెట్టు మొదలుగా ప్రజలకు పరగ మూలికవులకు పనికివచ్చు. నిరయాత్మకుండు నీచుడెందుకును. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: చేదుగా ఉండే వేప చెట్టు ఆకులు, పూలు, పళ్ళు అన్నీ మూలికలుగా ప్రజల వైద్యానికి అద్భుతంగా ఉపయోగపడతాయి. కానీ దయలేనివాడు బతికినా ఎలాంటి ఉపయోగము లేదు. నిక్కమైన మంచి నీలమొక్కటి చాలు. తలుకు బెలుకు రాళ్ళు తట్టెడేలా. చాటు పద్యమరయ చాలదా ఒక్కటి. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: తట్టెడు గులకరాళ్ల కన్నా ఒక్క విలువైన నీలం చాలు. అలాగే పనికిరాని పద్యముల కన్నా ఒక్క చాటు పద్యం మేలు కదా. కులములోన ఒకడు గుణవంతుడుండిన, కులము వెలయు వాని గుణము చేత. వెలయు వనములోన మలయజమ్మున్నట్లు. విశ్వదాభిరామ వినురవేమ. తాత్పర్యం: గంధపు చెట్టు సువాసన అడివంతా వ్యాపించినట్లు, వంశంలో ఒక గుణవంతుడుండిన అతడి వల్ల ఆ వంశానికి మంచి పేరు వచ్చును.